কক্সবাজারের রামু উপজেলার জোয়ারিয়ানালা ইউনিয়নের চা বাগান হাসপাতালের পূর্ব পাশে জমি দখলকে কেন্দ্র করে দুই পক্ষের মধ্যে বিরাজ করছে চরম উত্তেজনা। বিষয়টি স্থানীয় প্রশাসন ও পুলিশের নজরে এসেছে। অভিযোগকারী জাহাঙ্গীর আলম জানান, তার পরিবার প্রায় 60-65 বছর ধরে উক্ত কৃষিজমিতে চাষাবাদ করে আসছেন। তিনি দাবি করেন, উত্তর মিঠারছড়ি এলাকার প্রিয়া মোহাম্মদের মেয়ে জাহানারা বেগম ও মমতাজ বেগম গত এক বছর ধরে জোরপূর্বক জমিটি দখলের চেষ্টা করছেন। 1960 ইংরেজির মাঝে আঁর দাদা নুর আহমদ এবং গোলাম বারী জাগান কিন্নি এবং কিননর ফরে আঁরা প্রায় 65 বছর ধরি জাগান আঁরা হাই আইস্যি। হঠাৎ গরি 2023 সালত আইয়েরে যে আঁরার বিএস ন অওয়ার হারনে যাই আঁরার জমি দখলত গিয়ে চাইরগো ফাঁচগো মাইয়াফুয়া। তারারে কিছু কুচক্রী মহলে, কুচক্রী মহলর হারনে যাই তারা আঁর জমিনর মাঝে যাই জোরপূর্বক দখল গইজ্জে। আঁরার বাপ দাদা কিন্নে দে 60 সালর জাগা, এই ফইয্যন্ত আঁরা হাই আইয়ি। আঁরাত্তু দলিলও আছে, খতিয়ান ন গরি, খতিয়ান অইলে বলে আঁরা সংশোধনী মামলা দিয়ি। এহন তারা যাইয়েনে এডে আক্রমণ গরের, হদুন গিয়া মাইনষর হতা ধরিয়েনে। এহন ফুরুষ ফুয়াইন ন যান, মাইয়াফুয়াইন যান। মাইয়াফুয়াইন যাইয়েনে আঁরাত্তে গালালি, সালালি, লেন্ডা ফুন্দা অইয়ে, গা উজু অইয়ে, আঁরা তো হনোদিন আঁরা ইতারার গা উজু ন যাই। ইতারা নিজেও হই ন ফারিবো। ইতারার দাগ, আঁরার দাগ লই হন মিল নাই। ইতারার দাগ ইবা অর কেসত দিয়ে। আনাগোনা আঁরার দাগত যাইয়েনে ইতারা আক্রমণ গরের। 5 বছর আগত্তে জমিন আঁর বাপ দাদা তারা হাই আইয়ে, আঁর জন্ম অইয়ে দে 64 সালত, আঁর জমিন আনো রেজিস্ট্রি অইয়ে দে 60 সালত। এই ফইয্যন্ত জমিন আঁরার দখলর মাঝে আছে, এহনো আঁরার দখলত। তারা মাইয়াফুয়াইন হদুন আইয়েনে রাতি অন্ধকারর মাঝে ঝামেলা গরে, হনো ফুরুষ ফুয়াইন তারার পক্ষে নাই। স্থানীয় একাধিক বাসিন্দা জাহাঙ্গীর আলমের দাবিকে সমর্থন করে জানিয়েছেন, জমিগুলো দীর্ঘদিন ধরে তার দখলে রয়েছে এবং তারা চাষাবাদের মাধ্যমে জীবিকা নির্বাহ করছেন। স্থানীয় বর্গা চাষিরা বলেন, তারা দীর্ঘদিন যাবৎ জাহাঙ্গীর আলমের কাছ থেকে জায়গাগুলো চাষাবাদ করছেন। কিন্তু 50-60 বছর ধরি এনে জাহাঙ্গীরের বাপে হাত ধরি এই জানি, আর বুঝ জানি। 1960 ইংরাজি দলিলর মাঝে দেহার দেখি ইয়ান এই জমিন আঁর দাদায়ে বাইনায়ে জমিন কিনান, অর্থাৎ হাবার খুইয়া উগ্গুয়া মানুষর জাগা। গোলাম বারী, নুর আহমদ, ইতারা দুনু ঘরর ইতারা জমিনান ভোগ দখল গরি আইয়ের। তো এই এডে মধ্যস্থলত্তুন এই 2-1 বছর দেখি দেখি এহন জাগা হদে আঁরা ফাইর। হঠাৎ গরি এত বছর হনো কিছু ন দেখি। এই বিষয়ে রামু সদর ফতেখারকুল ইউনিয়নের ভারপ্রাপ্ত চেয়ারম্যান কামাল উদ্দিন বলেন, দীর্ঘদিন ধরে জমিটি জাহাঙ্গীর আলম গংয়ের দখলে রয়েছে। স্থানীয়ভাবে একাধিকবার বিষয়টি সমাধানের চেষ্টা করা হয়েছে। ওই জাগাটা তো ভাই দীর্ঘ 60 বছর ধরে ওই জাহাঙ্গীর যিনি জাগা রোপণ করছে, এদের জাগা। এদের কেনা দলিল আছে, সব আছে। এরা 60 বছর ধরে দখলে আছে এরা। অন্যদিকে অভিযুক্ত জাহানারা আক্তার ভিন্নমত প্রকাশ করে জানান, এই জমির মালিকানা তারা ওয়ারিশ সূত্রে পেয়েছেন। জাহাঙ্গীর আলম বিদেশে ছিলেন, দেশে ফিরে হঠাৎ জমি দখলের চেষ্টা করছেন। আঁরার বাপর ওয়ারিশ, আঁরা সাত ছয়জন, আঁরা সব দীর্ঘদিন ধরে আঁরা মাইয়াফুয়া মানুষ, আঁরাত্তু ভাই নাই, সাত বোন একজন আঁরা চাষবাস গরি হাই। জাহাঙ্গীর আলম এতদিন বিদেশ আছিল, আঁরা চাষবাস গরি হাই। বিদেশত্তু আইয়ে স্যার আঁরারে হামলা গরের, মারার ধরের, হুমকি দেয় তো চাষবাস শুক্রবার স্যার আঁরার যুদ্ধ করতে দশ শুরু গিয়ে স্যার আঁরা। রামু থানার officer in charge Taibur রহমান জানান, উভয় পক্ষই পাল্টাপাল্টি অভিযোগ করছেন। ইতিমধ্যে পুলিশ তদন্তে নিয়োজিত দুইজন অফিসার নিয়োগ করেছে। যেহেতু বিষয়টি সম্পত্তি সংক্রান্ত, উভয় পক্ষকে আদালতের মাধ্যমে সমাধানে যাওয়ার জন্য বলা হয়েছে। এক পক্ষ আর এক পক্ষের বিরুদ্ধে পাল্টাপাল্টি আমাদের থানায় লিখিত দিয়েছে ওনাদের জায়গা জমি সংক্রান্ত ব্যাপারে। এই ঘটনায় অলরেডি আমাদের দুইজন অফিসার ব্যবস্থা গ্রহণ করেছে এবং তাদেরকে যেহেতু সম্পত্তি সংক্রান্ত বিরোধ, সেহেতু কোর্টে যাওয়ার জন্য অনুরোধ করা হয়েছে। News desk, CCN.